สำหรับผู้อยากได้หนังสือ แม่นสิอยู่ต่างประเทศก็ตาม ให้ส่งชื่อที่อยู่ เบอร์โทรศัพท์ เข้าไปในห้องแชทเขานั่นแหละ มาโลด ส่งให้คือเก่านั่นแหละ อยู่ไส อเมริกาเฮาก็ส่ง เยอรมันเฮาก็ส่ง แล้วก็มีแคนาดาบัดนี้ ให้ส่งชื่อที่อยู่เบอร์โทรอันใดที่มันติดต่อได้รับได้นั่นแหละ ส่งมา ส่งให้พิจารณาอยู่ ขอให้มีที่อยู่เด้ หลายๆ คนอยากได้หนังสือเล่มหนึ่ง อยากได้บ่ส่งที่อยู่มาสิส่งไปไส ก็ส่งที่อยู่มาตั๊ว ทำยังไงถึงจะได้ เขาก็ตอบอยู่ว่าให้ส่งที่อยู่มา นั่นแหละ อยู่ไสก็ส่งให้เบิดนั่นแหละ บ่ต้องมาอันนั่นนี่หรอก ว่าแต่ส่งที่อยู่มาส่งให้ สำหรับผู้อยากได้หนังสือก็ดีแล้วล่ะ อันนี้มันเป็นความอยากอันเป็นมรรคในทางพ้นทุกข์ ความอยากนี่มันเป็นความอยากทางสัมมาทิฏฐิอยู่ดอก อยากได้หนังสือ อยากได้วิธีปฏิบัติธรรม อยากรู้จักคำแปลในบทสวดมนต์ สาธยายธรรมอิหยังต่างๆ อยากรู้จักวิธีปฏิบัติ อยากทรงฌานอิหยังก็แล้วแต่ ในทางธรรม ความอยากนี่เป็นความอยากเป็นมรรค เป็นหนทางแห่งความพ้นทุกข์ บ่ได้ผิดดอก ก็ต้องอาศัยความอยากแห่งการพ้นทุกข์ซะก่อน จั่งสิถึงที่สุดแห่งการวางความอยาก ธรรมดาแนวนี้ บางคนก็ถาม อยากไปนิพพานทำไมต้องอยาก ก็บ่ต้องอยากติ มันก็ไปเลยล่ะ จั่งว่าพวกเฮานั่นเน้นการทรงอารมณ์เป็นกุศล ทรงฌาน ให้รักษาจิต นึกถึงเฉพาะสิ่งที่มันเกิดความสงบเย็น และก็เป็นประโยชน์พร้อม เรียกว่าทรงฌาน เพ่งอยู่ในสิ่งใดล่ะ พุทธานุสติ ธัมมานุสติ สังฆานุสติ คำว่าสัพพะปาปัสสะ สัพพะนี่แปลว่ามากมายหลายอย่าง ปาปัสสะแปลว่าบาป จงทำจิตให้เขารอดจากบาปอกุศลทั้งปวง ความหมายเพิ่นนั่นน่ะ แปลน่ะ ว่าให้พวกเฮาขาวรอบ คือหมุนรอบคิด เวียนไปเวียนมาเฉพาะสิ่งที่มันเป็นบุญเป็นกุศลนั่นเอง บุญแปลว่าความสงบ และความเย็น และก็เป็นประโยชน์พร้อม แปลหลายๆ อันก็มีความหมายเดียวกันนั่นแหละ สำหรับไอ้การทรงฌาน หรือทรงอารมณ์เป็นกุศลนี่ ถึงเวลามันเต็ม หมายถึงจิตมันอิ่ม มันเกิดความปลื้มปีติอิหยัง สภาพคือข้ออรรถข้อธรรม ธรรมมันสิผุดขึ้นมาเองโดยที่เฮาบ่ได้ตั้งใจอิหยังดอก เฮ็ดไปเถอะ แล้วก็การทรงฌาน ทรงอารมณ์เป็นกุศล มีผลพลอยได้หลายอย่าง มีกิ่งก้านสาขาผลพลอยได้ของแถมหลาย หนึ่ง โรคภัยไข้เจ็บที่เคยเป็น บ่ว่าสิเป็นโรคอิหยังก็แล้วแต่ จากหนักมันก็เป็นเบานะ สำหรับผู้เป็นเบาๆ มันก็เป็นหายเอง และอาชีพการประกอบการงานอิหยัง ธุรกิจต่างๆ ก็สิเกิดความติดต่อง่าย ค้าขายเจริญ มันก็รุ่งเรืองขึ้นเรื่อย ก็บอกถึงสาเหตุมันคือว่า หนึ่ง ถ้าเฮามีความสงบเย็นแล้ว สติมันก็เกิดขึ้น สติกับปัญญาก็เป็นเดียวกันล่ะ เป็นสัมมาสติ มันเกิดขึ้น เป็นคนบ่ใจฮ้อน บ่วู่วาม สอง เกี่ยวกับเจ้ากรรมนายเวรบัดนี้ เมื่อเฮามีความสงบเย็นแล้ว คือเพิ่นเป็นผู้มีบุญนั่นแหละ เมื่อเขาได้รับส่วนบุญส่วนกุศลต่างๆ ที่เฮาอุทิศออกไป เขาก็อภัยให้เฮา เมื่อเขาอภัยให้แล้ว ความขัดขวางขัดข้องอิหยังต่างๆ ก็ค่อยทุเลาเบาบางออก จนถึงเกือบเบิด โรคภัยไข้เจ็บก็ทุเลาเบาบาง สิ่งที่ขัดขวางในการหาอยู่หากิน มันก็ดีขึ้นนั่นเอง สิ่งที่ขัดขวางคือเขาอภัย คือเฮาเป็นหนี้นั่นแหละ เฮาทยอยใช้หนี้ไปเรื่อยๆ เรื่อยๆ เดี๋ยวมันก็เบิด เป็นหนี้ 100 คน ใช้ผู้นี้บาทหนึ่ง ใช้ผู้นี้ 2 บาท ใช้ผู้นั้น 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 ไหลไปเรื่อยๆ มันก็ค่อยทยอยออก ทยอยออก จนถึงที่สุดนั่นแหละ จั่งว่าจั่ง เป็นหยังคือว่ามันมีผลดีแบบใด ก็ผลดีแบบนี้แหละ เจ้าของก็เป็นคนที่มีสติ คือมีความคิดนึกได้ บ่วู่วามแก่อารมณ์อันร้อน อารมณ์อันโกรธ เพราะความโกรธสิบังเบิดทุกอย่างเด้ คนเฮา ความโกรธมาจากความอยากได้ดังใจ ความบ่พอใจต่างๆ นานาที่มันเกิดขึ้นนั่นน่ะ ก็เกิดจากความอยากได้ดังใจนั่นแหละ เฮ็ดให้เฮาขาดสติอันเป็นสัมมาสติ มันเป็นมิจฉาสติ คิดแต่สิเอาชนะอย่างเดียว อารมณ์เลยวู่เลยวาม เกิดการผิดพลาด ทิ่มแทงกันโดยหอก คือปากนั่นแหละ หอกก็ดี มันเจ็บหนักยิ่งกว่าของมีคมซะด้วยซ้ำไป เมื่อเฮาเป็นคนที่มีความสงบเย็นดีแล้ว สติมีดีแล้ว ความร้อนในตัวเองก็ทุเลาเบาบางลง สามารถแก้ไขปัญหาเหตุการณ์อย่างต่างๆ จากหนักเป็นเบา จากเบาเป็นหายได้คือกัน จั่งว่าอานุภาพของการทรงฌานมันมีมาก มันสิไวในการคิดเฉพาะเรื่องกุศลนำ ปกติแล้วคนคิดถึงแต่แนวบ่ดีนี่ คิดถึงเร็ว แล้วก็คล่องมาก แล้วก็ยกหาเหตุผลอ้างกันต่างๆ นานา เพื่อสิบุคคลผู้หนึ่งเกลียดคนผู้หนึ่งก็ได้เร็วอีก เป็นจั่งซั้น ฉลาด ฉลาดแนวจั่งซี้ ในเรื่องโง่ๆ นี่ เป็นจั่งซั้น ฉะนั้นเฮาเลยฝึกหัดใหม่ เฮามาฝึกหัดตัวนี้ ผมบอกว่าเวลาสำหรับผู้ที่มีใจจดจ่ออยู่ในธรรมอยู่แล้วนี่นะ เวลาจิตมันอิ่มตามลำดับขั้นของมันที่มันสั่งสมเอง ข้อธรรมผุดขึ้น บ่แม่นแต่ว่าข้อธรรมอันเป็นเสียง บ่แม่นแต่ว่าบางทีรู้ขึ้นเลย บ่มีเสียง บ่มีหยัง แต่ว่ารู้ขึ้นเลยปุ๊บ รู้ขึ้นมาแบบบ่สงสัยเลยนี่ แต่ว่าก็ยังสงสัยว่ามันแม่นอยู่บ่ อันนั้นอันนี้อยู่บ่อยู่ดอก แต่ว่ารู้ขึ้นมาเลยโดยบ่มีเสียง บางคนก็รู้โดยการมีเสียง อาจจะเป็นเสียงผู้ใดผู้หนึ่งบอกนะ มันขึ้นมาในหูดอกนะ บางคนก็รู้ เห็นทางตาเลย โดยบ่ต้องหลับตาก็มี บางคนก็หลับตาก็มี แล้วแต่สารพัด แล้วแต่ไผ จั่งว่าผู้ที่เป็นเองนั่นสิรู้จักเอาเองดอก แล้วจั่งเว้าให้กันฟังเอา บางทีมันเป็นเสียงออกมาเว้าว่าแบบนี้ แบบนี้ แบบนี้ เรียกว่าให้เชื่อเจ้าของนั่นแหละ เพราะเจ้าของเป็นผู้รู้ ผู้เห็น ผู้ได้ยิน ผู้ได้ฟังในตัวเอง ให้เชื่อเจ้าของ ยืนยันตัดสินกันโดยเจ้าของนั่นแหละ ทุกอย่างให้พิสูจน์ด้วยตัวเอง บ่ต้องไปฟังคำคนอื่นที่ ลักษณะของการเว้าของคนที่บ่มีประสบการณ์นั่น เฮาก็ฮู้จักอยู่เด้ ว่าเว้าแต่งเอา ตั๋วเอา คำเว้าขององค์นั้น คำเว้าขององค์นี้ที่นำมาเว้า แม่นสิเป็นคำเว้าของฮอดพระต่างประเทศพุ้น เฮาก็ฮู้จักอยู่เด้ว่ามันเป็นอิหยัง นั่นแหละ ถ้าเฮาทรงอยู่ในอารมณ์เป็นกุศลหรือฌานอยู่แล้ว มันสิมีสติมาบอก อันหนึ่งมาบอกเองดอก มันสิบอกเอง มันสิรู้เอาเองดอกนะ แนวมื้อนี้ สิเป็นคำเว้าของพวกนิกายเซนจั่งซี้ เว้ามาโลด เฮาก็ฮู้จัก หรือสิเป็นพระทางเวียดนามจั่งซี้ หลวงพ่อติช นัท ฮันห์จั่งซี้ ก็เว้ามาโลด เฮาก็ฮู้จักว่าผู้นี้เป็นคำเว้าของผู้นี้ อันนี้เป็นคำเว้าของผู้นี้ นั่นแหละ มันมีความอัศจรรย์อยู่ในหั่นแหละ ว่าทรงไปเถอะ ถือว่าอัน คำว่าทรง หรือบุคคลผู้ใดผู้หนึ่งที่สวดมนต์เป็นประจำก็แล้วแต่ ก็อันเดียวกันนั่นแหละ มันสิมีอยู่บทนั้น ทิฏฐิรา ทันทิรา ทันติราเนี่ย ทิฏฐิราแปลว่าสามารถรู้ความคิดร้ายของผู้อื่น คนคิดร้ายเฮาก็รู้ได้บัดนี้ ทิฏฐิรา ทันทิรา มันติรา โลคิรา ขะระรา ทุพิรานั่น นั่นแหละ เว้าคนอยากสวดมนต์เด้บัดนี้ คือบทมหาธารณปริตรเด้อ ผู้ใดอยากฮู้จักอานุภาพแห่งการทำมาหากินก็สวดเอาบทสาราการวิชาสูตรเด้อ มันมีอานิสงส์บอกอยู่ในคำแปลในหั่นแหละ ในหนังสือนั่นแหละ ซึ่งเป็นบทที่บ่ค่อยมี บ่เป็นที่แพร่หลาย เฮาเป็นผู้เผยแพร่บทสาราการวิชาสูตร เฮาเป็นผู้การเผยแพร่อันทุทุลานั่นแหละ มันสิมีอันหนึ่ง อันหยังล่ะ ลืมละ จั่งซี้ล่ะ ให้ทุกคนสวด บัดนี้ ในการอ่านหนังสือธรรมะ อันนั้นก็เอิ้นว่าปฏิบัติธรรมแล้ว ขณะที่ใดที่เฮาตั้งใจอ่านหนังสือธรรมะ เฮามีความพิจารณาอยู่ในเนื้อหาแห่งธรรมนั้น จิตขณะนั้นบ่ไปฆ่าไปตี บ่ไปทำลายบุคคลผู้ใดผู้หนึ่งดอก นั่นศีลก็อยู่ในหั้น สมาธิก็อยู่ในหั้น ปัญญาก็เป็นเหตุแห่งปัญญาก็เกิดอยู่ในหั้นนั่นแหละ ในขณะใดที่เฮาสวดมนต์สาธยายธรรม อย่างเช่น ธรรมจักร อนัตตลักขณสูตร อทิฏฐปริยายสูตร บทอเสวนา บทญาณี บทกรณี บทใดก็ตามที่เป็นคำสั่งสอนของพระพุทธเจ้านั่นน่ะ ในขณะนั้นก็คือเฮาก็ปฏิบัติธรรมอยู่ในหั้น ฌานอยู่ในหั้น ศีลก็อยู่ในหั้น สมาธิก็อยู่ในหั้น มันบ่ได้แม่นของน้อยเด้ สวดมนต์เป็นประจำนั่นน่ะ อ่านหนังสือสวดมนต์ ในขณะใดที่เฮาฟังธรรมเนี่ย ที่เพิ่นบรรยายธรรมอยู่เดี๋ยวนี้ แสดงธรรมอยู่เดี๋ยวนี้แหละ เพิ่นบรรยายธรรม แสดงธรรมอยู่เดี๋ยวนี้ ในขณะนั้นทุกคนที่ตั้งใจฟัง คิดพิจารณาตาม ศีลก็อยู่ในหั้น สมาธิก็อยู่ในหั้นนะ เป็นเหตุแห่งปัญญาเบิดนั่นแหละ และบาดมันสิรู้ มันก็รู้ขึ้นมาเด้ ฟังธรรมไป ฟังไป ฟังไป แม้ขนาดการแสดงธรรมนี่ เป็นคำใช้เสียงกระแทก ใช้เสียงคำหยาบก็ตาม ถ้าจิตมันอิ่ม มันถึงของมัน มันสิน้อมลงน้ำตาไหลก็มีเด้ อันนั้นแหละ เหมือนว่ามันอิ่ม มันเป็นปีติของมันเองเนี่ย ฌานอยู่ในหั้น ศีลอยู่ในหั้น สมาธิอยู่ในหั้น นี่แหละจั่งว่าเฮ็ดไปเถอะ หลายๆ คนที่ฟังธรรม ขนาดเฮาด่าอีห่ามึงเอ้ย ก็ยังไห้ขึ้นมาได้ อันเป็นอาการที่จิตเป็นเองเด้ มันซาบซึ้งของมันเองดอกอันนั้น และฟังไปเฮ็ดไป แต่ละคนน่ะ อย่าเพิ่งไปถามเอาผลมัน ถามเอาผลมันดู เฮ็ดไปเรื่อยๆ ผลมันสิบอกในความรู้สึกเจ้าของดอก โดยเฉพาะเรื่องคันว่าในความรู้สึกของเฮานี่ ผลของมัน ของเฮาเอง ก็คือว่าเรานี่มีจิตไม่ทำร้ายเบียดเบียน ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินทั้งคนและสัตว์นะ นี่คือเป็นอธิศีลแล้ว อยู่ในนี่แล้ว มันมีความรู้สึกถึงขั้นนี้แล้ว อันนั้นแหละ เอิ้นว่าอริยะ เป็นซั่นแหละ มันบ่ได้สงสัยหยังอีกแล้วเด้ ในคำสอนพุทธเจ้า ถ้าถึงขั้นรักษาศีลได้ มันรวมอยู่ในตัวนี้พอแฮงนั่นล่ะ อิหยังก็ดี วิจิกิจฉาก็มารวมอยู่ในนี่ มันก็หายสงสัยแล้วแหละ อริยะเป็นจั่งใด สักกายทิฏฐิ ตายแน่เนี่ย มันก็มีอยู่ในนี่พอแฮงแล้วแหละ แต่คิดดีๆ เด้อ มันรอบคอบเด้อ อย่าไปเอาหลักสูตรเนาะ มาเถียงกันเด้ คิดเบิ่งโลดว่าเจ้าของมีความรู้สึกจั่งซี้หรือยัง ถ้าถึงหม่องนี้แล้วมันก็เป็นขึ้นมาเองของมันน่ะ ในคำว่าพระอริยะ อริยะแปลว่าผู้บ่มีศัตรู บ่ไปทำลายผู้ใดแล้ว บ่ไปสร้างศัตรู บ่ไปสาปแช่ง บ่ไปอยากให้ผู้นั้นผู้นี้ชิบหายดอกนา บ่มีก็แล้วกันนั่น ความรู้สึกของเจ้าของมันเป็นเองบอกเองดอก อย่าไปถามไผ อันนี้แหละเอาเครื่องวัดเจ้าของเบิ่งแบบนี้ อย่างหลวงพี่อัคคธัมโม อีหยังนั่น จะถามดูหลายถึงขั้นไหนนั่นน่ะ ขั้นเจ้าของนี่ เบิ่งใจเจ้าของนี่ขั้นใด ความรู้สึกของเจ้าของเป็นแบบนี้หรือยัง เนี่ย ความรู้สึกเจ้าของ ถ้ามันเป็นแบบนี้ นี่คือว่าเป็นขั้นต้นได้แล้วจั่งซี้นะ ถ้าสิถามเอาขั้นสูงขึ้นไปอีกก็ว่า ยังอยากเป็นผัวเขาอยู่บ่ เนี่ย ถ้าเอาจากความรู้สึกจริงๆ เด้ บ่แม่นเอาคำเว้า ถ้าเอาเบื้องสูงขึ้นไปนั่นน่ะ คืออนาคามีน่ะ อสกิทาคามี นั่นก็ข่มเอา อันนั้นข่มด้วยวิธียกเหตุผลต่างๆ มาอ้างเจ้าของเพื่อสิข่ม เพื่อบ่ให้มันคิดไปแล่นไปในทางที่ต่ำ แต่จะรู้จักว่ามันขาดหรือบ่ขาดนั่นน่ะ ยังอยากเป็นผัวเขาอยู่บ่ เท่านั้นแหละ เนี่ย ความรู้สึกจริงๆ นั่นน่ะ นั่นแหละ เอาไปวัดเจ้าของบัดนี้ ว่าให้อาจารย์วัดให้ บ่วัดให้เด้ นี่แต่สิวัดปากนี่แหละ จักว่านี่ นี่กำลังตีปากอยู่นี่ มันถามดูหลาย ถึงไหนถูกไหม ถูก บ่ผิดดอก เฮาปฏิบัติธรรมบ่ไปฆ่าไผดอกนา แต่ว่าปฏิบัติแล้ว แม่นใจมันยังสิคิดนั่นนี่อยู่ อันแนวอื่นๆ มีโกรธ มีโมโหอิหยังอยู่ มันก็บ่ไปฆ่าไผดอกนา มันบ่ผิดดอก เฮ็ดไป แต่ว่าจะมาถามเอาขีดเอากัน ถามเจ้าของนั่น มีความรู้สึกว่านี่ รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น เห็นผู้อื่นเป็นดุจดังแขนขาอวัยวะของตน บ่เจ็บปวดเป็นดังตนอยู่บ่ ทั้งคนและสัตว์เด้ บ่แม่นเอาแต่คนเด้ และนี่เบิ่งเอาตัวนี้ แล้วก็อยู่ในภายในดวงจิตของเจ้าของเอง ภายในความคิดของเจ้าของเองน่ะ ยังอิจฉาเขาอยู่บ่ ยังสาปแช่ง ยังอยากทำลายเขาชิบหายอยู่บ่ เนี่ย ในความรู้สึกตัวนี้ นี่ เอาตัวนี้มาวัดโลดนา ตัวนี้มาวัดเอาของเอง แต่ถามดูหลายตีปากเอา เห็นบ่นี่ เห็นบ่ล่ะ หลวงพี่อัคคธัมโมนั่นน่ะ เนี่ย เอาตัวนี้มาวัด เบื้องสูงขึ้นไปอีก ข่ม บัดนี้ข่มหยัง ข่มกาม เวลาเห็นผู้สาวงามๆ นะ มันคิดไปอยู่บ่ วิธีบ่ให้มันคิดแล่นไปก็คือ คิดเอาในกรรมฐาน 40 อย่างนั่นแหละ มาทับถมมันไว้ มันระงับได้ขนาดใดหรือบ่ขนาดใด ถ้าจะเอาเบื้องสูงขึ้นไปอีก อยากเป็นผัวเขาอยู่บ่ เท่านั้นแหละ นี่ เอาตัวนี้ ต้องเอาจากความรู้สึกของเจ้าของเป็นเครื่องวัดเด้ บ่ได้เอาผู้อื่นมาวัดเด้ มาวัด มาถามเอาขีดเอาขันกับเพิ่นบ่ได้ เพิ่นบ่ให้ทำนายไผดอก ก็ฟังบ่ ในเพิ่นว่า ดูก่อนภิกษุทั้งหลาย พวกเธออย่าชอบประมาณในการบุคคลนั่นน่ะ เพราะมันสินำโทษมาให้เมื่อภายหลัง บ่ทำนายไผดอก แต่สิด่าก็ด่าโลดนั่นแหละ ด่าแล้วนี่ล่ะ ตีปากแล้วนี่ กำลังด่าพระเด้ รู้จักบ่นี่ พระ แต่จั่งว่าทุกคนเฮ็ดไปเถอะ มันสิรู้เข้ามาในความรู้สึกของเจ้าของเองดอกนา ตัวแยก ตัวแยะ ตัวรู้ คือจิต ความรู้สึกสิบอก ตัวแยกแยะคือจิต แยกแยะผิด แยกแยะถูก จิตกับผู้รู้อันเดียวกันนั่นแหละ แต่ว่ามันสิว่างหรือบ่ว่างเท่านั้นแหละ มันก็รู้คือกันเบิดแหละ มันสิว่างหรือบ่ว่าง มันก็รู้เบิดแล้ว ผู้ใดเกิดมาตายทั้งเบิดนั่นแหละ แต่ว่ามันสิยอมรับบ่ นี่ว่าง ยอมรับบ่ได้หวาดหวั่นคลานคลามบ่ ง่ายๆ จิตกับผู้รู้ก็อันเดียวกันแหละ สิเอาหยังไปรู้ แต่ว่าเอาจิต เอาความคิด แยกแยะ แต่ว่าความรู้สึกนี่ปล่อยวางได้หรือปล่อยวางได้ นี่ หรือเอิ้นว่าสติสัมปชัญญะนี่มันรวมกันมานี่ สัมปชัญญะความรู้สึกตัวเนี่ย ความรู้สึกตัว รู้สึกตัว รู้สึกใจนั่นแหละ จิตแยกแยะออกมาเองว่าเฮาสิปล่อยหรือบ่ปล่อยต่างหากล่ะ นั่น ส่วนการปฏิบัติธรรมทั้งเบิดนั่นน่ะ คำว่าเฮาบ่หาแต่เข้าฌานลึกๆ ก็ได้ดอก เฮามีสมาธิคิดพิจารณา คำว่าสมาธิ เฮาสิตั้งใจพิจารณาอันใดอันหนึ่งในเรื่องของกายก็ได้ เป็นสมาธิ ในอารมณ์เดียว ในหัวข้อเดียว ไหลไปอยู่แต่อันเดียว พิจารณาแต่อันเดียว ก็เลยเอิ้นเป็นเอกัคคตารมณ์ เอกัคคตาจิต พิจารณาเฉพาะเรื่องกาย แล้วมันก็ไหลสู่เวทนาเอง จิตสิเป็นผู้แยก ผู้แยะลงสู่ความเป็นจริงดอก เลยเอิ้นว่ากายเวทนาจิตธรรม เนี่ย สมาธิ บ่หาแต่นั่งหลับตาก็ได้ดอก แต่ว่าเฮาก็บ่ได้ผูกขาดสักอย่าง ยืนเดินนั่งนอน นั่งสมาธิก็ได้ หยังก็ได้เลยทั้งนั้นแหละ บ่ไปว่าไผดอก แนวจั่งซั้น ทุกคนก็มีวิธีแนวทางการฝึกของไผของมัน ในการทำความสงบนะ บ่ได้ไปผูกขาด สมาธิหลับตา สมาธิหัวต่อ อันนั้นเฮาใช้เฉพาะ เฉพาะหยัง เฉพาะลูกศิษย์เฮาเองที่บ่ยอมออกพิจารณา แล้วก็ไปติดแสงสว่างว่าเป็นมรรคเป็นผล มีแต่ผลตีปากนั่นแหล้ว อันผลจั่งซั้น เวลาไป เวลาเขาด่ายังสูนปึ้งใส่เขาอยู่เนี่ย นี่บ่มรรคผลมึงวะ เห็นบ่ล่ะ แสงสว่างมากอาจารย์ โอ้ย นั่นนี่เพิ่นมาเว้าให้ฟังอยู่ สว่างจั่งซั้น สว่างจั่งซี้ ผมสว่าง เดินออกไปนี่ผมโล่งไปหมด ผมปล่อยวางแล้ว ปล่อยวางหยัง ปล่อยวางตีปากเอาเด้ มันสิปล่อยวางแมงบ่ซั่นดอก มันบ่แม่นปล่อยวางเด้จั่งซั้นน่ะ ลองไปกระทบเบิ่งดู ให้เขาด่ามึงเบิ่งดูว่ะ เวลาเขาเว้าผิดใจนั่นสูนว่าซั่นเนาะ นี่ตัวความรู้สึกตัวนี้ ตัวรู้มัน ตัวยืนยันมันนั่นน่ะ ตัวจิตสิเป็นตัวแยก นั่นนี่เองดอกนะ นะ เอ้า พอละ เมือ สาธุ